색칠하면서 엄마와 함께 읽는 동시집 무지개 자장면입니다. 이 책은 교보문고 출판국에서 출판한 책으로 교보문고에서 구입을 할 수 있습니다. 제가 동시 두 편을 낭독을 해 드리도록 하겠습니다. 무지개 장작 정하선. 저기 저 강언덕 무지개 베러 가자. 무지개 베어다 장작 만들어 차곡차곡 쌓아두었다가 추운 겨울 흰눈 오는 날 우리 집 아궁이에 불 때면 우리 가족 모두 다 무지개 꿈 꿀 거야. 이웃집에도 나누어 주며 다 함께 무지개 꿈 꿀 거야. 이 그림에는 색칠을 하면 좋겠습니다. 뱁새알 모시밭 살며시 들여다보면 작은 뱁새 살고 있어요. 먼 바다 위 하늘과 꿈으로 눈 맞추어 낳은 알 5개 복주머니 같은 둥지에 꼭 안아 품고 있어요. 하늘과 바다 닮은 알. 이 그림 역시 어린이와 함께 색칠하면서 읽으면 좋을 것입니다. 공원관리 아저씨. 공원에 옮겨온 느티나무 한 그루. 새소리가 그리워 물소리가 그리워 아파트 쳐다보며 시름시름 앓더니 잎이 마르기 시작했어요. 가지가 마르기 시작했어요. 공원관리 아저씨 마른 곳 잘라내고 상처도 싸매주고 정성으로 물도 주고 아파트 사는 아이들도 생각해 주렴 나무와 얘기도 나누고 피로도 주고 어느 날 아래쪽에서 새순이 나기 시작했어요. 이렇게 한쪽은 시가 있고 한쪽은 그림이 있습니다. 무지개 자장면 글그림 정하선입니다. 교보문고에서 6,700원에 구입을 할 수 있습니다. 6,400원이군요. 6,400원에 구입을 할 수 있습니다. 감사합니다.